हाय फ्रेंड्स, नेनु मी श्रवण कुमार स्पीड मैसन तेलुगु चैनल की स्वागत। ना वीडियो गनुक मीरु फस्ट टाइम विजिट चेस्तुंटे किंद रेड कलर सब्सक्राइब बटन प्रेस चेसि दानि पक्कन उन्न बेल ऐकान क्लिक चेयडं द्वारा नेनु लेटेस्ट वीडियो पेट्टिन डैरेक्ट मी मेल की नोटिफिकेशन वस्तुंदन्नमाट। सो मनकु त्वरलो एपीलो कानिस्टेबल एसई नोटिफिकेशन अनेदी जनवरी वे अवकाश हो। सो जनवरी खचित वस्तु। सो असल एपी कास्टेबल की सिलबस अभी असल एन मार्क्स उ असल ओसी वाले रावे बीसी वाले एन मार्क्स रावे एससी एसटी वाले एन मार्क्स रावे क्वालिफाइंग मार्क्स अनेक सारी क्लियर एक्सप्लेन। सो एपड़ना यह अभ्यर्थना यदा जॉब को अल्लाई फर्स्ट सिलबस अने चूड़ चाला वेरी वेरी इंपॉर्टेंट। सो सिलबस चूसको सिलबस प्रकार प्रिपेर अवतने मन तुंदर सक्सेस अवता। सिलबस दिलवकंटे पड़ते चलते सो मन के रादन। सो ओकसारी मन क्लियर सिलबस अने क्लियर एक्सप्लेन चूदा। सो एपी कानिस्टेबल सिलबस अंटे सो एपी लो कानिस्टेबल फर्स्ट प्रिलिम्स उंटदी तर्वात इवेंट्स उंटाई तर्वात मेंस उंटदी। असलु प्रिलिम्स लो मनकु जस्ट क्वालिफाई अयिते सरिपोद्दी। अंटे प्रिलिम्स लो 200 मार्क्स उंटदी मनकु पेपर प्रिलिम्स अनेदी 200 मार्क्स की उंटदी प्रिलिम्स। ई 200 लो ओसी वाळ्ळकु 80 मार्कुलु वस्ते क्वालिफाई अयितारु अलागे बीसी वाळ्ळमो 70 मार्कुलु वस्ते क्वालिफाई अयितारु अलागे एससी एसटी वाळ्ळैते 60 मार्क्स वस्ते क्वालिफाई अयिपोतारु अन्नमाट। सो जस्ट 60 वस्ते एससी एसटी वाळ्ळु क्वालिफाई अयितारु अन्नमाट। मरि ई 200 मार्क्स ए सब्जेक्ट्ल नुंचि वस्तायो ओकसारि मनं क्लियर गा चूसुकुंदाम। ए सब्जेक्ट कि एंतंत वेटेज उंदो ओकसारि मनं क्लियर गा चूद्दाम। सो फस्ट फस्ट सब्जेक्ट इंग्लीश अंडी। इंग्लीश नीचे मन को 30 मार्क्स वस्ता है 30 क्वेश्चन इंग्लीश नीचे वस्ताई। सो 30 मार्क्स प्रिलिम्स 30 वस्ताई मेन्स एग्जाम 30 वस्ताई। सो इपू इध प्रिलिम्स इलागने वस्ते मेन्स इले मार्क्स वस्तु दीन प्रकार प्रिलिम्स मेन्स सब्जेक्ट दीन प्रकार चदी। सो इंग्लीश अने मन को 30 मार्क्स वस्तदी। सो हाई रोल प्ले चेस्तुंदन्नमाट खचित इंग्लीश अने मन खचित चदवाले। सो इंग्लीश चवड़ वाल मन को 30 मार्क्स वस्तान। सो चाल मंदी दी सब्जेक्ट वदुटो सो चाल मंद राक। सो अला अला मन दी प्रिपेर कावल प्रिपेर मन की इंदो स्कोरिंग अने को। सो इंग्लीश मन को 30 मार्क्स वस्ताई अलागे सेकंड अर्थमेटिक अर्थमेटिक मन को 28 मार्क्स वस्तुएं। सो अर्थमेटिक 28 अलागे नेक्स्ट मूडोदी रीजनिंग रीजनिंग मन को 20 मार्क्स वस्तुएं। सो ई मूड सब्जेक्ट मन कल पार्ट डिवेड नैन मूडिटे फस्ट पार्ट डिवेड इंग्लीश अर्थमेटिक रीजनिंग। सो ई फस्ट पार्ट चलव वाल मन के मार्क्स वस्तुई 78 मार्क्स वस्तुई। सो आलमोस्ट मन पार्ट मूड पर्फेक्ट चलो वाले क्वालिफाई अतम प्रिलिम्स ఈ మూడు సబ్జెక్టులు మనం పర్ఫెక్ట్ గా చదువుకుంటే సో మాక్సిమం క్వాలిఫై అయిపోతారన్నమాట। అంటే ఓసి వాళ్ళు గారు గానే బీసీ ఎస్టీ ఎస్సీ వాళ్ళైతే ఈ పార్ట్ లోనే క్వాలిఫై అయిపోతారన్నమాట। సో నెక్స్ట్ సెకండ్ పార్ట్ ఏందంటే ఎవరైనా ఏ స్టూడెంట్ అయినా ఫస్ట్ ఈ మూడు పర్ఫెక్ట్ గా ప్రిపేర్ అయినాకనే సెకండ్ పార్ట్ కి వెళ్ళండి। సో పర్ఫెక్ట్ గా ఫస్ట్ ప్రిపేర్ అయ్యాల్సిన పార్ట్ ఏందంటే ఇంగ్లీష్ అర్థమెటిక్ రీజనింగ్ ఈ మూడు ఖచ్చితంగా ఫస్ట్ బాగా ప్రిపేర్ గాండి। సో నెక్స్ట్ సెకండ్ పార్ట్ सो नेक्स्ट हिस्टरी हिस्टरी नीचे मन 30 मार्क्स वस्तायी। सो हिस्टरी नीचे मन 30 क्वेश्चन वस्तना 30 मार्क्स। हिस्टरी इंडियन हिस्टरी एपी हिस्टरी उंटदी। हिस्टरी अंटे ओनली हिस्टरी चदवद्दु हिस्टरी इंडियन हिस्टरी चदवाले अलागे एपी हिस्टरी चदवाले रेंडू चदवडं वल्ल मनकु हिस्टरी नीचे 30 मार्क्स वस्तायी। अलागे पॉलिटी सो पॉलिटी नीचे मनकु 15 मार्क्स वस्तुन्नायी। అలాగే జియోగ్రఫీ జియోగ్రఫీ నుంచి మనకు 12 మార్క్స్ వస్తున్నాయి అంటే 12 క్వశ్చన్స్ జియోగ్రఫీ నుంచి వస్తాయి। అంటే ఈ జియోగ్రఫీలో రెండు ఉంటాయి అలాగే ఇండియన్ జియోగ్రఫీ ఉంటుంది ఏపీ జియోగ్రఫీ ఉంటుంది ఈ రెండు చదవాలండి ఇండియన్ జియోగ్రఫీ చదవాలి ఏపీ జియోగ్రఫీ చదవాలి। సో ఈ రెండు చదివితే మీకు 12 మార్క్స్ అనేవి వస్తుంది। నెక్స్ట్ ఎకానమీ ఎకానమీ నుంచి మనకు 10 మార్క్స్ వస్తున్నాయి। సో ఈ ఎకానమీలో ఇండియన్ ఎకానమీ ఉంటుంది ఏపీ ఎకానమీ ఉంటుంది। సో ఈ నాలుగిటిని మనం सो ने नागिटी सेकंड पार्ट दी हिस्टरी पॉलिटी जियोग्रफी एकानमी। सो ई नागिटी कल सेकंड पार्ट चसा। सो ई सेकंड पार्ट चलने वाले मार्क्स वस्तना 67 मार्क्स वस्तना। सो फस्ट पार्ट चलतनामो 78 सेकंड पार्ट चलतना 67 मार्क्स वस्तुई। सो मैक्सीम इंदो रू पार्ट चलने क्वालिफाई अतरन खचिता। सो ई रू पार्ट पर्फेक्ट चुके प्रिलिम्स ईजीग क्वालिफाई अतरन। सो नेक्स्ट पार्ट चलवास अवसर लेन। सो ई सेकंड पार्ट नीचे मन 67 अने वस्तनाई। सो नेक्स्ट थर्ड पार्ट चुदाकसारी। सो प्रिलिम्स रासेवा कास्टेबल प्रिलिम्स रासेवा
సో మ్యాక్సిమం ఈ పార్ట్ ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ థర్డ్ పార్ట్ని వదిలేయండి. ఎందుకు వదిలేయండి అంటే ఈ మూడు పార్ట్లు చదివిన గిట, సో ఈ మూడు బుక్స్ చదవడం వల్ల మీకు కేవలం 29 మార్కులే వస్తున్నాయి అన్నమాట. సో కేవలం 29 మార్కులే వస్తున్నాయి. ఒకవేళ మీరు ఫస్ట్ పార్ట్ సెకండ్ పార్ట్ బాగా ప్రిపేర్ అయ్యి మీకు ఇంకేమైనా టైం ఉంటే అప్పుడు థర్డ్ పార్ట్ చదవండి. డైరెక్ట్ ఎవరు ఫస్ట్ థర్డ్ పార్ట్ని ప్రిపేర్ కాకండి. మ్యాక్సిమం దీన్ని వదిలేయండి. ప్రిలిమ్స్ రాసే వాళ్ళు ఈ పార్ట్ని వదిలేయండి. కేవలం మీకు క్వాలిఫై అయితే సరిపోతుంది కాబట్టి మీకు హై స్కోరింగ్ రావాల్సిన అవసరం కూడా లేదు ప్రిలిమ్స్లో. సో ఈ పార్ట్ని వదిలేయండి, ఎందుకంటే మీకు టైం వేస్ట్ అనమాట. సో ఈ చదవడం ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ ఈ మూడు సబ్జెక్టులు చాలా పెద్దగా ఉంటాయి, వీటిని అన్ని చదివేసరికి చాలా టైం వేస్ట్ అవుతుంది. సో వీటి చదవడం వల్ల మీకు కేవలం 29 మార్కులు వస్తున్నాయి కాబట్టి మీరు మ్యాక్సిమం ఈ పార్ట్ని వదిలేయండి. వదిలేసి ఫస్ట్ పార్ట్ సెకండ్ పార్ట్ను బాగా ప్రిపేర్ కాండి. ప్రిపేర్ అయ్యాక మీకు అవన్నీ పర్ఫెక్ట్ అయ్యాక మీకు ఇంకా టైం ఏదైనా ఉంటే సో అప్పుడు ఈ ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ అనేది చదవండి. సో ఫస్ట్ ఈ ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ పట్టుకొని మీరు టైము వేస్ట్ చేసుకోవద్దు అనమాట. సో మనకు ఫిజిక్స్ నుంచి 7 మార్క్స్ వస్తున్నాయి, అలాగే కెమిస్ట్రీ నుంచి 12 మార్కులు వస్తున్నాయి, బయాలజీ నుంచి 10 మార్కులు వస్తున్నాయి అనమాట. సో ఎవరైనా సో ఈ పార్ట్ని మ్యాక్సిమం అయితే ప్రిలిమ్స్లో వదిలేయండి. సో అవన్నీ వీటికి కేటాయించే బదులు, ఈ మూడు సబ్జెక్టులకు కేటాయించే బదులు ఆ ఫస్ట్ పార్ట్కి సెకండ్ పార్ట్కి ఇంకా పర్ఫెక్ట్గా కేటాయిస్తే మీకు అక్కడనే క్వాలిఫై మార్క్స్ అనేది ఈజీగా వచ్చేస్తాయి అనమాట. సో ఒకవేళ మీకు టైం ఉంటే మీకు అదన్నీ పర్ఫెక్ట్గా వచ్చాయని అనుకున్నప్పుడు మాత్రమే ఈ థర్డ్ పార్ట్ని చదవండి. థర్డ్ పార్ట్ చదవడం వల్ల మీకు కేవలం 29 మార్కులు వస్తున్నాయి. సో నెక్స్ట్ ఫోర్త్ పార్ట్ వచ్చేసి కరెంట్ అఫైర్స్ జనరల్ నాలెడ్జ్. కరెంట్ అఫైర్స్ నుంచి మనకి 23 మార్కులు వస్తున్నాయి. సో జనరల్ నాలెడ్జ్ నుంచి 3 మార్కులు వస్తున్నాయి. ఖచ్చితంగా మీరు డైలీ పేపర్ అనేది ఖచ్చితంగా చదవాలండి. సో మీరు ఈరోజు నుంచి స్టార్ట్ చేసినా నో ప్రాబ్లం, మీరు డైలీ న్యూస్ పేపర్ చదవండి. న్యూస్ పేపర్లో వచ్చిన కరెంట్ అఫైర్నే మీకు అంటే ఒక టాపిక్, సో ఏదైనా వింత కానీ విశేషం కానీ మీకు న్యూస్ పేపర్లో వస్తుంది కదండి, సో దాని మీదనే బాగా ఫోకస్ చేయండి. ఖచ్చితంగా న్యూస్ పేపర్ నుంచే మీకు కరెంట్ అఫైర్స్ అనేది తయారు చేస్తారనమాట. సో కరెంట్ అఫైర్స్ నుంచి మీకు 23 మార్కులు వస్తున్నాయి, జనరల్ నాలెడ్జ్ నుంచి 3 మార్కులు వస్తున్నాయి. కరెంట్ అఫైర్స్ అనేది మీరు ఖచ్చితంగా చదవాలండి. కరెంట్ అఫైర్స్ ఖచ్చితంగా ఎగ్జామ్కు 6 మంత్స్ బిఫోరు, ఖచ్చితంగా 6 మంత్స్ లోపు జరిగిన విశేషాలు వింతలు అవన్నీ చదువుకొని పెట్టుకోండి. ఆ కరెంట్ అఫైర్స్ చదవడంలో మీకు 23 మార్కులు వస్తున్నాయి. ఈ ఫోర్త్ పార్ట్ నుంచి మీకు 26 మార్కులు వస్తున్నాయి. జస్ట్ కరెంట్ అఫైర్స్ జనరల్ నాలెడ్జ్ చదువుతాయి, జనరల్ నాలెడ్జ్ కూడా వదిలేయండి. జస్ట్ కరెంట్ అఫైర్స్ చదువుతున్నాయి మీకు 23 మార్క్స్ వస్తున్నాయి. సో ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ అయితే మీకు కేవలం 29 మార్కులు వస్తున్నాయి కాబట్టి సో ప్రిలిమ్స్లో ఖచ్చితంగా ఇది మూడు సబ్జెక్టులు అనేవి వదిలేయండి, మ్యాక్సిమం వదిలేయండి. ఎందుకంటే వీటికి కేటాయించే టైము మిగతా సబ్జెక్టులకు కేటాయిస్తే మీరు ఈజీగా క్వాలిఫై అయిపోతారు అనమాట. సో ఖచ్చితంగా మీకు ఏదైనా టైం ఉంటే, సో మీరు కొంచెం నాకు మ్యాథ్స్, అర్థమెటిక్, రీజనింగ్, హిస్టరీ, పాలిటిక్స్ అవన్నీ వచ్చు అన్నప్పుడు మాత్రమే మీరు ఈ ఫిజిక్స్ కెమిస్ట్రీ బయాలజీ చదవండి. మీకు ఏదైనా టైం ఉన్నప్పుడు మాత్రమే చదవండి. ఫస్టే వీటిని చదివి టైం వేస్ట్ చేసుకోవద్దు. ఓవరాల్గా మన సిలబస్ అనేది ఇది అండి. సో దీని ప్రకారంగా మీరు ఫాలో కాండి. ఏది పడితే అది చదివి అనవసరంగా టైం వేస్ట్ చేసుకోవద్దు. సో అలాగే మనం అర్థమెటిక్, రీజనింగ్, ప్యూర్ మ్యాథ్స్ మూడు సబ్జెక్టులు మనం ఆన్లైన్లో క్లాసెస్ చెప్తున్నామండి. అందుకు ఫీజు వచ్చేసి 500 రూపీస్. ఈ 500 రూపీస్ మాకు గూగుల్ పే కానీ ఫోన్పే కానీ చేస్తే మేము మీకు ఒక టెలిగ్రామ్ గ్రూప్ ఉంటుంది, ఆ టెలిగ్రామ్ గ్రూప్లో యాడ్ చేస్తాం. నా వాట్సాప్ నెంబర్ వచ్చేసి 8309021103, ఇది వాట్సాప్ నెంబర్. ఈ మీరు ఫోన్పే కానీ గూగుల్ పే కానీ 500 పే చేస్తే మీకు అర్థమెటిక్, రీజనింగ్ క్లాసెస్ విత్ PDFతో సహా, మీరు నోట్స్ రాయాల్సిన అవసరం లేదు, మీకు డైరెక్ట్ నోట్స్ PDF అనేది మీకు టెలిగ్రామ్ గ్రూప్లోనే వస్తుంది. ఇంట్రెస్ట్ ఉన్న క్యాండిడేట్స్ మా వాట్సాప్ నెంబర్కి, అలాగే మా ఫోన్పే నెంబర్, గూగుల్ పే నెంబర్కు 500 పే చేసి మాకు స్క్రీన్ షాట్ పెడితే మిమ్మల్ని టెలిగ్రామ్ గ్రూప్లో యాడ్ చేస్తామన్నమాట. ఓకే ఫ్రెండ్స్, ఇది వాల్ట్ క్లాస్. నెక్స్ట్ క్లాస్ మళ్ళీ కదా. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.